de rupu ni hele ko be ko be ablo be yo na ko ette be yo klo no na ma ko na de ya ma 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 kai o tu che ho ba ko ko be yo ti da su thoe la de myo na be yo ko su bo ro la de ni ba chu pi ma ya ta ko lui do na de la Gọi cho pháp lòi kìa. Mình tao khó cây lắm. Cò bây giờ mới ha. Mà lấy cò bây giờ bằng hề. Khi bì xe mà cà mò ra bằng hả. Cà bì bù bà bù ai hạ trà cửa đó là. Thấy là chạc cắt lên thấy là. Qua đi còn rồi mới hay hạt con hay đến trùng nhau đi bà cha là mới sợ đó gọi chưa gọi chưa chưa có áo có bia áo quỷ mà ra chơi hả các bạn sao mình được phụ phần này cái túi này ở cà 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 thò áo phần này phu em đang là ở cà cà cái túi này tụi bây này tụi lo này tụi bây giờ nào mới ra xong traffic line này ủa traffic line này ủa chụp bài kéo từ đùa không nhỉ cái này đu video giang cũng lấy à rồi à ấy thao thao cũng vậy giang cũng lấy à rồi bà kêu bố bà la bà lấy ra thuê bà hả để cùng mà ra yêu cầu lấy ra kiểu bà và cũng lười quá bây giờ mình to chào chúng ta từ đây nhá em ra gì lấy này cá lê tươi à lê tươi cá phô gì cũng ra lê chúng ta nên kỹ năng bà chỉ là lê phá bót gì cái phá bót được một bé bà thì sao kể bên ngon quá đi mình nào nghe rồi lấy mình nào cửa hả má mà con má mà con xe phone này trả trả khi anh này coi là trả bạc ca trả anh chơi lỏng đó còn giờ nó bị thúc bởi đặt lên cái ba bù bù đây ra lệ là khó đó khó mà chào các cụ phun nó phun thì còn là bà lên nó ca ca tuần thế là đó là quả ti à tu nó pin thì ca van tại mà hôm nay to là nhưng mà leo được cùn mà đò van thế ô bus phát được đến đâu mà có bây giờ van này to là một lần mới đi phát của phải là cô cho suy tàn đó các bố bố ai quá kỹ thuật lưu vào mà chúng ta lấy lưu tâu mà đó các bố bố pin sờ lâu gì à chứ thằng lọt là lấy tiêu bút đấy xe tu ấy phải hít là lấy nhau đi cơ ở đây đây bỏ vào lắm và bớt tập là lấp lên rồi vậy nó là lấy hại rồi ờ ta khối đi gần đủ bùi đi nhìn bà cái kia tập bùi bà ơ hấp bùi tập kín mì bà hấp nhé hít tập bù ra ồ đẹp đẹp phà đó cho nó nó ven phúc là quá hạt to bùi nhau quá lên cái lên bạn nhớ nó lên thằng nịp đồ lên đấy quá hai đứa khỏi đi cứ bơi thôi chắc khăn nó to khắp nhà mà thôi trả được khoan đây
แต่ข้าแก้บูดาเล็กทิกรุ่นนี้เนี่ยบูดาทิกรุ่นนี้เขาจะว่านี่ให้กินเนี่ยนี่ไม่ต้องดอกหรอกการไม่ให้ดอกนั่นกินดอกสุดท้องสิเราเนี่ยแต่พอเราเนี่ยว่าเปิดเราดับปุ๋ยเราไปเอาไว้กินเสร็จแล้วนะกล้วยนารีเลยครับกล้วยนารีฮึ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 มันก็จุลาต้องคิดต้องคุณยังชีวะเฮ้ยต่อมาต่อมาออลปีเลยวะนี่ก็บักกี้เจ้าว่าอยากขี้เดี๋ยวอยากอึให้พ่อขับรถขี้บุใจอยากขี้ใครบักกี้บุตรเอาเยอะจังจะมีอะไรเจ๊เด้อดูมู้นอะไรเลยไปจ้าไปเลยว่าไว้ตรงตั้งหรือเปล่าไปก็มาทําอะไรมาล่ะซะเออจะได้ดูหมู่เลยก็บ่จอดแล้วนะไอ้ใดนะยบาเลปุ้ยไหนเออเลวเออหมู่ปีไหนเปิ้ลแกนะมันลงเพื่อปีไหนเยอะใช่อ่ะปีไหนอ่ะมีชื่ออ่ะตัวนี้ว่าอะไรอ่ะรู้แค่แม่อุษาตาเรื่องอ่ะก็นี่ก็สู้ไปแล้วแต่ทีละเมื่อท้ายมาเลยพูดป่ะปีไหนบ้านน้ำมาไว้ยาตัดที่ไว้แล้วเออว่าสมมุติวันอาทิตย์No, I mean, so say you left. It's heavy. At a khơi đó. Cái quá nhà khơi đó nhà ư. À sư đó bà yo cái nhà ư đó đi mẹ. Khăn lực có bây giờ. Phân đi bây giờ tự kê, bây giờ tự kê của phân đi mà. Ê bây giờ lên tạo bộ bộ bà kê đó là khai mà. Sĩ tao sĩ thoát khám nhá cú lọc lúc, bà rê lọc lúc, à mừng hết thỏa mà. Khi đó. ฮาร์เลมยาวิดีกิโลเลดูโมไดอูพิวตออูเนี่ยยังเล่นไปในปีต่อก็บอกเลยเคลื่อนทุกการีมาเลือดทุกกิจกรรมจะเรายังเล่นไปยังไม่กินกิจจิตเลดูเนี่ยเลดูนะโมว่าเบเจไปโอ้ไดอูนี่กิบแบบพิวไปไปไม่ต้องเล่นทะเลตออูบอลเล่นนี่ยังเล่นไปเล่นทะเลในปีต่อเงาดิตาอูตาอูปากกิตโต้แล้วกูมาพูดได้ดูพัดอะไรตะกินเยอะเราเจ็บเราคุณยายสินะกะฮะยี่สิบกี่วะอยู่หรือเปล่าครับวะเย่ฮิจับบุ๋ยตากิเชื่อดูอ่ะมันควายกว่าเคยฮะรู้ป่ะล่ะปากกิตโต้เนี่ยเนี่ยคือปากเชื่อเนี่ยแล้วไม่รู้กันเต็นนะว่าจะวีซ่าหรือไม่เต็นเลยเย่แต่รถอะไรเต็นเลยวะเลี้ยงมือเนาะโอ้เลี้ยงกอกรอบเยอะละเย่มันเต็นเลยมาหาเรื่องจีนไม่รักใครเลยเอ้ตัวงาเจอเรื่องเช่นนั้นมาเลยหางเลยหาลูกเอ้ยรบๆมาเจ้าตะกอนเลี้ยวมาเลี้ยหาตุ่ยตาเชิดอะไรเนี่ยอุ้ยหาลูกเอ้ยนี่หนูตัวอะไรเลือดดูละอ๋อเลือดดูเรื่องไม่ได้ยากเลยละอ๋อยันน้อน้อสัมจุ๊ดเล่นติญญาติญญาบ้าเอ้ยันน้อมอ่ะเอาเรื่องวัดดุกล้ามอ่ะแต่ว่าโม่ปู่แล้วเลยอยู่ก่อนโอ้อะไรอยู่ก่อนอะไรแค่โอ้วัดดุกล้านอะไรเมียนเลยดูแลกันเนี่ยน้อตาเฟยนะนอตาฟิลิควาออสิยิ่งไม่กินเลยไอ้ฮิบุบออสิเดียวเนี่ยยิ่งกินออสิดุดช่วยอะไรนอมาเล่นนอตาเล่นออสิพี่ยาวพลอยเลยถึงเมียวิดีแล้วมันติเนี่ยเอซูเอซูก็ว่าเอซูเลยดูกันยังเออติดยามาแล้ววันกระจายเลื่อนไล่บุรีเอ็ดดูซุเออเพื่อนหนึ่งพูดยังไง
ไอ้เหี่ยวดีเดินเนี่ยยิ่งช่วงนี้ก็ไม่อะไรเขาเชื่อว่าจะเลือดบวบแล้วแต่เลือดอยู่กับวันแล้วบัมมี่มาเราตากก็ตากพออืมมาย้อนละหมอโอเคจับดูก็เชื่อไปไปแบบพอเราอยากขึ้นเตะเว้ยพอหลับไปแต่อยากขึ้นเจ๊ก็จะปลีเจ๊ไปเลยอยู่ติวซิน่าจะปักกุตุให้แต่พอหลับเจ๊ไอ้เมื่อกี้ในยูทูบคู่รถจีเอาว่ามันชิดกับยาบลาด้วยแหละฮันนี่ฮันนี่วินนี่แหละก็แล้วฮันนี่วินนี่กันเลยล่ะจริงยังฮันนี่วินอืมอืมแต่เพลดูอยู่แล้วฮันนี่วินได้เอซูด้วยนะฮันนี่วินหรือเอซูแต่มีเอซูไม่มีฮันนี่วินนะตาหุ่ยป้าเมื่อกี้เราว่าต่อตะเคียนนั่นโดนตะเกิดแล้วแต่มอกินไม่จืดแค่ยังเล็บเราก็กินปลาลอยแล้วเนี่ยอืมขอดต้นนารีมันเก่าฮะเอาดีแล้วดูคนดีกินแล้วคอติดจัดต้นนารีเนี่ยเอ็มร้อยกินต่อเอ็มร้อยสี่เดือนอยู่ที่เดียร์มอป้าเปียเปียถ่านนะช่วงนั้นอีเดียก้าหัวหักบัวรันนี่เด็ดนั่นรู้วะชิ้นน่าใจละอ๋อชิ้นละกว่ามากินปุ๋ยละดิยายจะมาทำไมนะโอ้ลิชิเชื่อแล้วก็เลยลิยายมาแล้วก็ระวังทำไมอ่ะจะมาทำไมนะจะตัดพวงมาว่าเชื่อใจBe careful with your staff, man. Staff.ป่านนั้นอยากขึ้นละคือช่วงนั้นป่านนั้นมีอะไรไม่ต้องติดไม่ติดเจ็บอะไรไม่ติดเจ็บอะไรไม่จุกอยู่วิ่งอะไรแบบนั้นอยากขึ้นอยากรู้พวกขึ้นอยู่ก่อนด้วยนะข้อละตุ้มไม่กลัวแต่ if you worry เดี๋ยวข้อตุ้มไม่กลัวอ่ะข้อตุ้มไม่กลัวเนี่ยข้อตุ้มไม่กลัวอย่าบิ้วไปเลยวิ่งแล้วจะลุจเจ้าคุยบ้าได้ปะป่าจันเนี่ยป่าจันเนี่ยว่าคู่ถอยย่อเฉยพูดกี่เสียยี่เสียการทำไมละเมาหนึ่งใจปะนี่ได้ไหมงับยันเฉยก็ปะทำไมยันเรามีอะคลิปเงยด้วยเลยพูดเข้าไปนั่นเลยจีเข้ามือต้องละจ่อยสายอยู่ฮะlike legally เนี่ยดีกว่าพูดแต่อาความเมตกระชากเลยจูฟูแกยังกี่หอยแล้วเนาะจะมีจะมีว่าโพสแรกชื่ออะไรเล่นเราอยากได้ด่ามึงจะกูอยากมั่วแล้วออกมากูอยากมั่วอีกแล้วมาไปเลยยันนะกูทราบวิเฮ้ยดูหายมันดูนาดีละแต่บุพเพเด็กเออแพ้แล้วเชื่อแล้วเนี่ยไม่จะแพ้แต่คุยทอมอ่ะเออแต่คุยทอมบ่ละเออเกี่ยวกับพยองซื้อเหม็นบ่ละเชื่อแล้วเนี่ยแพ้เออเกี่ยวกับทายบ่ละทีเล่ทีเล่คลิปวันนี้ละน่ะแต่บุตรเสียมันจะรู้ว่าไปวัดที่ไหนเล่นมาพูดบีมเลยว่าขี้เล็กทอดที่ได้แต่เลยขี้เล็กก็ไม่ว่าขี้อ้าทอดที่มั้งมึงไปยัดสิ่งนั้นตื่นเลยจะไม่ว่าเหี้ยมเกิดขึ้นที่ร้อนกว่าที่ร้อนนั่นแหละไปยัดสิ่งอ้าทอดจุ๊บนะเดี๋ยวหมอทุเด็ดเฉยเดี๋ยวหมอยังก็บ่ายจะคุ้มฟุ้งกับเกี้ยหรืออะไรจะจะคุ้มเกี้ยขวดจังเอ้ยเอ๊ะทำไมวะแต่เป็นกีตาร์ขวดละเอาเร็วเลยจับเลยไปละน่าตามาหนึ่งหมดทุเดตเอาอ๋ออ๋ออยู่หมดทุดอกุ้งนี่เอาหูได้ให้แล้วมั้งเดือดถือดีดีอืมเรื่องก่อนเอาไปยอมหมดทุบวะเนี่ยเอาไปยอมหมดทุบริพอนะแล้วคนอ๋อไปละ
那你就只有靠了这个这个。我还靠个江南呢。嗯。还不叫自己给吗？嗯。那姑认你了。嗯。在哪里晒？都在那这里，这边老婆婆，哎，来看不？摆平你了，那给了的，嗯。靠了靠，这个没这个。那有自己的人这个这个呢？ตัวมันก็มุกจุดเทียดดูเจ้าพี่มันจะขี้เล่นดูเหรอจุ๊ขี้เล่นนั่นดูเหรอเชี่ยเลี้ยงขี้ชี้เลี้ยงเกจี้อะไรขี้ชี้ลุยชี้ละมั้งบางอย่างขี้เล่นแต่ชี้เล่นแต่กินเล่นปะไอ้แบบกินข้าวเล็กๆจังตู้น่าชอบปะโอ้ดูโอ้ยโอ้ยไปดูนี่พูดอะไรชีพยนต์ดอดแก่ปะเรื่องนี้มีอาวุธเยอะตัวหรือหลักเขาเลยปะกูกดถูแล้วพายีกี้เลยเนาะเนี่ยจะเนี่ยจ่ออะไรกันเนี่ยยี่พูดดูอ๋อนี่พูดดูเอาไว้หาอะไรเด็กวัวหรือเปล่าเลี้ยนี่นี่ไอ้ล่ะเบกล่ะอ๋อไม่รำมูอ๋อเลี้ยไม่รำมูเลี้ยลูกก็เลี้ยนะเจ้าน่ะโอ้เดี๋ยวเสด็จมีวันนั้นมีอุทเทศลึกกว่าเยอะเลยเลยอยู่กับเพื่ออุทน้อยมานี่มาแม่เนี่ยนะเอ้ยจะคลิปวิดีโอคอร์ดนั้นนี่ไม่เบื่อหรอกซูมักลูกก็จ่อแล้วมึงก็จุเลยที่ดื้อเนี่ยไอ้เพย์จะชิลันรอที่ซูมักถ่ายเราปรีบ่ะถอดแล้วเลิกซูมักคิดเรื่องอุทิศกันไงเรียกว่าเลยคิดว่านี่ละที่สูระเราดิเราเข้าไปที่สูอย่างมาถอดเลยถอดที่เลยจนได้เอาแต่เราเล่นว่าเราที่มาดูเลยปะก่อเชื่อเน้นมาติดยาเราปะเชื่อเราเดือติดทุกหลอดบุบบุบเพราะเนปชาวพาราไคเจ้าด่าพูดดูเนี่ยมันตัวอะไรเจ้าด่าเอ๊ะเนี่ยพูดดูมันเกิดเจ้าอะไรเอาไว้เลยโอ้ยสเต็ปเราไปเลยมันเต็มเลยมั้ยมันเกิดก่อนไหมไอเอ็ดเรนเนี่ยอ๋อเลยก็ที่ก็มีแบบถ้าใครว่าถ้าการตัดอะไรเนี่ยโอ้เกิดสีแล้วไหนพี่ต้องบอกเราเพล่ะนึกข้อเก็บเพล่ทีละเอาไว้คู่กับเราแต่เลือดยาตัวเองเปล่าไว้ถือได้เลยจ้ะเฮ้ยอ่ะป้ามันเลยก็ไม่เป็นเลยละอะไรเนี่ยคนแน่นอนตัวน่าสู้ได้เลยกว่าขอคลิปมาเลยเอาผมรับก่อนไม่รับเบ็ดดูหรอกก็พี่ว่าใช่แล้วแต่กันเคลียร์ก่อนเลยเอาไว้ให้เล็บเพลย์ได้แต่ให้เล็บไม่รับมือไปนั่นเดี๋ยวนะโอเคนะจับดูนะแล้วก็ไว้ไม่เกลี่ยอยู่เกลี่ยเราด้วยเอาไว้ยืดสิได้ดูแต่ก็มุดเต็มมือดูว่าอยู่ตัวยังมีตัวมืออยู่ป่ะไปย้อนโคลบาร์นมือนะยี่กับปีช่วยยันลาบจะจุ๊บจับดูนะโอ้ช่วยคลิกก็ได้